หลังจากที่บ่ได้พ้อหน้าลุงเชฟมาหลายมื้อแล้ว ก็คิดฮอดลาวบักคัก มื้อนี้ลาวก็เลยสิมาจัดเมนูแซ่บๆ ให้พี่น้องได้รับชมอีกแล้วครับ เช้านี้ลาวเริ่มต้นมื้อด้วยการเอาฮูดังหมูมาทำการลวกด้วยน้ำร้อน แล้วบาดที่นี่ก็เอาดังหมูที่ลวกแล้วมาทำการนาบไว้ในกระทะอันน้อยๆ เอากระทะค้างไฟแล้วปิ้นกลับไปกลับมาจนว่ามันสุกแล้วส่งกลิ่นหอม โดยกรรมวิธีก็คือลุงเชฟลาวสิเอาฮูดังหมูลงไปนาบไว้ในกระทะแบบนี้จนว่ามันครบเบิดทุกฮูดัง ต่อมาก็เข้าสู่อีกหนึ่งขั้นตอนที่สำคัญ ลุงเชฟลาวก็เทพริกแล้วก็เครื่องปรุงลงไปผสมกันกับฮูดังหมู จากนั้นก็ไปตัดเอาลำไม้ไผ่ส่ำหวีแข้งมา แล้วก็ยัดเอาฮูดังหมูลงไปใส่ไว้ด้านใน ต่อมาลาวก็เอาน้ำต้มมาเทลงไปในบ้องไม้ไผ่ จากนั้นก็ม้วนเอาผักกาดยัดลงไปในบ้องไม้ไผ่อีกรอบหนึ่ง มือก็ซาวไปเอาขี้ดินเหนียวมาอัดปากลำไม้ไผ่ จากนั้นก็นอนลำไม้ไผ่ใส่กันกับเตาถ่าน พอสิงตาน้อยเบิ่งแล้วว่าลำไม้ไผ่มันเริ่มเปลี่ยนสีกลายเป็นสีดำ และฮูดังหมูที่อยู่ด้านในก็สุกเป็นที่เรียบร้อยแล้ว ลุงเชฟลาวก็เปิดฝาออกมาแล้วก็เริ่มเทให้ผู้เฒ่าทั้งสองคนนี้กิน พ่อใหญ่ผมขาวที่นั่งยิ้มอยู่ทางข้างก็เลยบอกพ่อใหญ่ที่กำลังกัดฮูดังหมูว่า หย่ำพอส่ำใดส่ำหนึ่งก็เตะเข้าโกโลดเด้อ แล้วเมนูที่เฮ็ดขึ้นมาจากฮูดังหมูแบบนี้ ถ้าแม่นพี่น้องคนใดเคยกินก็ให้คอมเมนต์บอกมาได้เลยเด้อครับ